นาบ่ามีโอกาสជួបគ្នាໄວ້ទៀតបាទគាត់ដល់ចឹងទៅគាត់ដូចជារៀងធំដល់ចាស់ចាស់ទៅវាអត់មានក្លិនក្អូបអីវាមានតែក្លិនប្រេងកាឡាហើយនិងប្រេងខ្យល់បាទធំរៀងប្រដឹកប្រដឹកណាខ្មែរយើងវាថាធំផោផោណាវាមិនដូចតែក្មេងក្មេងក្មេងស្រីស្រីគេក្លិនធម្មជាតិគេគេក្លិនប្រហើរដល់ចាស់ចាស់យើងថាណែកំមុំកំមុំក្លិនឲ្យប្រហើរយើងបាច់បាច់ទឹកអប់បាច់លាបម្សៅអីក៏ប្រហើរដែរបាទព្រោះវាក្លិនធម្មជាតិដល់តែយើងណែខ្ញុំមិនបានអានខមមិនទេអរគុណច្រើនដែលបានចូលមើលបាទព្រោះតែតែនិយាយទៅវាអាឡៃតែអានវាភ្លេចណាចឹងទៅកំមុំវាក្លិនធម្មជាតិរៀបប្រហើរបាទអូគេហៅកោប្រហើរណាហើយដល់ពេលចាស់ចាស់នោះវាធំក្លិនដូចប្រដឹកបាទដូចប្រដឹករបស់បងប្អូនស្គាល់ប្រដឹកឯអាកណាត់ប្រដឹកយើងអោបអោបបាទចាស់ចាស់ពីដើមបានស្គាល់អាកណាត់ប្រដឹកហ្នឹងបាទស្គាល់ខ្ញុំអីស្គាល់ហើយចំណត់ពលពលគេឲ្យលៀងតែប្រដឹកហ្នឹងបាទអាប្រដឹកហ្នឹងធ្វើពីកធ្វើពីកបាស់អឺបាទហើយដល់ពេលយើងទប់យូរទៅវាធំប្អោបវាដុះផ្សិតហ្នឹងបាទដល់យើងចាស់ទៅអាយុចាស់ទៅយើងអត់បានប្រើទឹកអប់ប្រើអីចឹងណាវាក្លិនយើងវាមិនធម្មជាតិទេក្លិនវាធំឆ្អាបធំស្អុយធំខ្មឹះបាទធំដល់អារឿងខ្មោចងាប់ពីរថ្ងៃណាបាទវាអត់មុចទឹកទៀតអាហ្នឹងដល់កបាទហើយចឹងគាត់ចង់រកអាក្លិនផ្លែកបាទក្លិនផ្លែកក្លិនក្មេងណាបាទយើងចាស់យើងដឹងហើយថាក្លិនយើងយ៉ាងម៉េចបាទយើងដឹងហើយបាទព្រោះចាស់វាមិនដូចក្មេងទេបាទដូចក្មេងទេបាទសរុបឲ្យតោណាបងប្អូនញ៉ៃដើមចាស់ចាស់គាត់ទៅការប្រពន្ធនៅស្រុកខ្មែរទេបាទណែដោយសារអបសុបទេយើងញ៉ៃដើមគាត់ទៅបាទអត់មានអីញ៉ៃបាទអញ្ចឹងទៅគាត់ទៅឃើញគេនោះវាយក្រែមម៉ាក់និយាយអីទៅចុះធម្មតាហើយបើស្រីស្រុកស្រែគាត់គ្មានពេលវេលាធ្វើខ្លួនទេតែស្រីនៅទីក្រុងស្រីស្រីនៅទីក្រុងដែលឧបមាថាស្រីស្រីការ៉ាអូខេអីគាត់ល្ងាចឡើងគាត់មានខ្វល់អីគាត់ទៅធ្វើខ្លួនណាអស់20 30ម៉ឺនខ្មែរអីចឹងទៅមេកអាប់អីទៅផ្លុំសក់អីដាក់ភ្នែកដាក់ស្អីមកណាអូរៀងភ្លឹងតាតាគាត់ទៅពីអាមេរិកទៅឃើញណាបាទអរិនគាត់កោចាស់ចង់ប៉ះស្មៅខ្ចីណាបាទអញ្ចឹងគាត់ចាប់បដិសន្ធិទៅបាទបដិសន្ធិសាសងទៅហើយធម្មតាទេគេមិនចាប់អារម្មណ៍អីប្រមាណទេប៉ុន្តែគេកំណត់គេមួយគេចង់បានលុយទី2គេចង់បានមកនៅអាមេរិកអញ្ចឹងគាត់លងលងតាតាហ្នឹងស្រីស្រីគាត់ចេះគាត់យកចិត្តតាតានឹងប្រើតាតានឹងអស់ពីចិត្តអស់ពីខ្លាំងប៉ុន្តែបេះដូងគាត់នឹងគឺគាត់ទុនសាយចង់ស៊ីជេទេបាទបងប្អូនរៀនពីជំនាន់សម័យសាធារណរដ្ឋនឹងគឺមានរឿងមួយដែលនៅក្នុងសភៅថ្នាក់ទី12ថ្នាក់ទី12បាទថ្នាក់ទី12នឹងមានរឿងព្រេងមួយគេនិយាយថាទុនសាយនឹងទៅសង់ចង់ស៊ីជេដល់បែបនិយាយហ្នឹងគាត់ទូជេកទៅមកទៅមកផ្លូវហ្នឹងហើយទុនសាយហ្នឹងវាឃើញជ័យនឹងទូជេកទៅមកទៅមកវាមិនដឹងធ្វើម៉េចបានជ័យនឹងស៊ីវាធ្វើសឡប់នៅគៀនផ្លូវហ្នឹងទៅបាទសឡប់នៅគៀនផ្លូវហ្នឹងទៅជ័យគាត់ឃើញទុនសាយនឹងសឡប់ឬក៏ងាប់គាត់ស្មានស្មានទៅទុនសាយនឹងងាប់បាទគាត់ក៏យកទុនសាយហ្នឹងដាក់ក្នុងល្អីជែកហ្នឹងទូលបាទហើយធម្មតាយើងទូលជែកយើងមានបានមើលទៅលើឯណាអត់ទេទុនសាយនោះលេងជែកអស់ហើយនឹងមកល្អីហ្នឹងទៅនៅខាងលើក្បាលគាត់ហ្នឹងហើយក៏លោតចុះវិញទៅអាហ្នឹងគេហៅទុនសាយចង់ស៊ីជែកបាទអាហ្នឹងប្រៀបដូចជាស្រីស្រីមួយចំនួនទេណាខ្ញុំមិននិយាយទាំងអស់ទេមួយចំនួនទេគាត់
พื่อระเบียบต้นสายจอกซิเจจังกดเคยตานังจะรักด้วยที่คุยคุยเนี่ยคุยเปียวได้คุยสติวได้ก็ทาใส่ใจนั่งกระทำอาซีตานังมาลองบ้านนะโยจัตตานังไปตึกกระดาษตึกตะเกียบจะบังไตจะบังจึงนะตาบักจัดมาเลยตาบักจัดกระทำบางโยนียงนึงเพื่อนาคตหล่อรู้ไอ้เนียงนึงโยจัดตุ๊กตาหนึ่งก้อนนะสมัยตาตึกกระดาษตึกตะเกียบนั่งก่อพุทธคงก้อนจังก้อนชีวิตก้อนไอ้รู้เราจะมวยเนียงนึงมาก็สมัครสมองจมูกเนียงเตอร์ไอเนียงก็สมัครสมองได้ป่ะตอนนั้นลงไปดงเนียงนั่นคืออันเมียตานั่งนั่งตีไปดงเนียงนั่นคือตักได้อันเร็กให้นั่งลุยป่ะลุยป่ะย้อมทุลอบตัวทวีกาลุยสดจมูกเนี่ยตาใหญ่ๆเนี่ยย้อมดักกอดตัวทวีกาป่ะดักกอดตัวทวีกาลมล้างธรรมดายังตะเธอลอยซดมาบุ้นยังเงือบให้ดักกอดมาปรามมาไอจังเตอร์ตามเหลือนะให้กอดเตลโฟนจอบโลดบ่าปลมล้างคือคอลแล้วเงียจังพิเธอกานั่นคือคอลบ่าคอลเตอร์เดี๋ยวอัดมีเรื่องไอ้ยัยเต้ยัยแต่เป็นเรื่องชายชมาไอ้นั่งคนไอ้ยามไปนู้นคนไอ้งูตึ่งนู้นคนไอ้เธอไอเวียตะได้เลยเวียอันเมียนปีไอ้ยายไอ้เชิญนี่เวียกันแต่ท่ายายตะบานยายเนาะมาแอบมาต่อจะทงไงมวยมาไปเลี้ยงไงมวยไอ้สาวอัฐกาตีมาก็โฮไปชุมขี้เนี่ยมาหนุ่มปีนั่งไอ้สาวนั่งโฮไปชุมขี้เนี่ยจุ่มเนี้ยก็ยังส่งกัดมือนะต้องออกเนียนส่งกัดมือรูปเนียงนึงก็สะอาดปัดหน้าไอ้ปัดหน้าบันตาโอ้โหปะจัดไอ้สมบัติเลยอย่างนั้นนะบ้าปะจัดไอ้สมบัติเลยเราละยืนคืนกัดลวดคอยังเตยยืนปุ่งพักซียามจบไอ้ยังนะกดลวยจะแอบเชียงก็คอสกัดสกัดดิเลยปูนปองไอ้จังเอ้ยกดปวดนะสองซาไอ้เนื้อสกมายสะอาดนะเหม็นโดยใหญ่เดินนี่เต้สะอาดนะคือใจละหอกใส่หลักใจอ่ะทอมันกินเนื้อสองนู้นกินเนื้อสกมายอะไรนั่นกินดักเล่ดักไอ้เต้นะกินทายใส่กินหม้อเต้ากระดาษเต้เจ้ากินเนื้อขนมตุ๊กเส้นเจ้าใส่ใจงี้กดจะตะอุดไอ้สมดีมันอุดนะมันโดนยายอันนี้ยายอันละมอกละมังตะเปะนี่ตะเปะนู่นเยอะนะมาทาเนียงนี่หล่อนะการยายสไลนึงคือซอมร่มเจ็กรบจางตมไอ้จังเจ็กรบกอดไอ้จังนะนั่นตะโบงไอ้จังตะโบงตีไอ้จังไอ้เนี่ยตอนเนียงโกนมวยโกนตีเราไปจังเต้ย้อมก็ส่งกอดมือส่งกอดมือปู่มาย้อมก็ส่งกอดมือได้กอดก็เอามือหังประจูตานั่งทางสะอาดปั้นหน้าคุยนั่งหัวสะอาดปั้นหน้าตาไอ้หนุ่มไอ้มาแฮมไอ้จมูกจมูกไหมต่อแต่ส่งกอดมือปู่มาย้อมส่งกอดมือปู่มาย้อมสกอลได้ป่ะสกอลได้สกอลในรีนั่งได้ปัญญาเห็นหมดเลยใหญ่ขี้เลือดตานั่งจังตักเวียนเงยใหญ่บ่าเนรีนั่งนะเนรีนั่งขนมมันเนี่ยไอ้นั่งกดใหญ่บานไปเจียปรามตัวผมมวยเนี่ยบ่ากดใหญ่ปรามผมมวยเนี่ยกดเตะปรามผมมวยเนี่ยนำไปเนี่ยบ่าบ่าจังวิจวนขี้บ่าวิจวนขี้สง่าชัดปัญญาเห็นหมดเลยแบบคลายขมักกี้บ่าคลายขมักกี้สำไงนี่เนี่ยบองโอนช่องมันมันยัยทุเตอร์ช่องมันเมื่อกี้สตรีนสุขไม้เลยสตรีคลาฮะกดมันเนี่ยไอ้สุขไม้กดยายมันลุกปานปรับเนี่ยลงมันเนี่ยมาขายกดยาเตอร์กดยาเตอร์ห้าสับโรย
บางคนพรามเนี่ยประมวยเนี่ยประมาณร้อยกันมือบ่ากดลวงลมตาตาเอานั่งอ่ะตาเอานั่งยาวกดห้าสิบร้อยห้าสิบร้อยจังเตอร์มวยเตี้ยห้าสิบร้อย Stay in the left three lanes บ่าห้าสิบร้อยห้าสิบร้อยจะกดขนมบักไข่กดไอโรบานดีไปร้อยได้นั่งอ่ะนั่งเขามันยัยสตรีกีล้ออ่ะเตสตรีล้อเซิงนี่สตรีได้เบาตาตานะบ่าไอ้จังกดกดเบาตาตาบ่าเบาตาตาเบาตาตาไอ้ดอกจังอ่ะปูบ้านยมนั่งทั้งอันครบหมกสับครับยมนรีนั่งสงสารไอ้ไงฮะสงสารไอ้เนี่ยอันครบพญาลุยเอาเนียงนึงมาแค่มารอแค่มารอเบอร์เยี่ยจังตาหนึ่งมาร้อยไอ้มาร้อยอยู่ปีร้อยไอ้เจ้าหน้าที่ดอลล่าเซิร์ฟเซิร์ฟตื้อปรามประมวยเนี่ยแต่พี่อาลุยอ้อยเนียงหนึ่งปรามประมวยเนี่ยปรามประมวยเนี่ยปรามประมวยร้อยมาใครอาลุยมาโยตันจำเกี่ยงต่อป่ะโยตันจำเกี่ยอัดเกิดปีล้วนไอ้แต่เธอกาเวตันเนียจังงอป่ะเวตันเนียจังงออัดไปเช็คแต่ประตอคอลยี่ชั่วโมงก่อนเตอร์นะจนก้าวตาตาคลักก็ห้องครูนอย่างเตอร์ก็ตะเนียกีเมาบ่าตะเนียกีเมาทอมมาดามาดอมริกนี่มันแมนมาก้าวลุยเตอร์บ่าคือเนี่ยดอมริกนี่คือก้าวไปตะเนียนะบ่าไอ้ใส่ใส่คลักมูจมล้วนก็เด็บใส่เกลออใส่ใส่สตรีเกลออเด็บชีวิตกี่จองก่อสร้างอนาคตกี่ไอ้ยะกี่มรุนอเมริกนี่ตราวัยพวกมริกนี่อเมริกนี่เบี้ยกระรบสัตว์สตรายบ่ากระรบสัตว์สตรายให้สตรายโจชัดนุ่นนั่งนะแต่เบอร์จมพัวสตรายได้กี่ทุลบเครียงกระราโอเคกี่นั่งกระราโอเคไอ้กี่มันจังกี่เมาไอ้ท้ายอเมริกไอ้จังเธอการหอบจังงอบบ่าให้ทอมมาดามันนึก Stay in the left three lanes มันนึกยังรู้นักตีนากระดอยตัวไปยังจีสไลกระดอยโอเคก็ยังเตาบําราบเดียวยังเตาแต่ทัวกายกอัดงวยปัตย์เวียนมันทัวกาสระทุนโดยปุ่นแน่แน่นอนเร่งนิติแน่นอนเร่งนิจุนการทัวกาทุนบางเกมียนจำได้เป็นเชียร์คุ้มปูเตอร์กีทัวกาสระนอฟฟิเอไอจำเตอร์โดยอัดเมียนจำได้โดยขยมจังคือเตาทัวกาทุนได้บ่าทัวกาทุนได้ให้สตรีคลาสกอดมันทรวงทัวร์ก็อาจจะรู้นั่งที่ก็มาแต่สตรีคลาดได้เกย์จองรู้นั่งได้เวียนสุดเสรีเพียบนะมันเมืองยี่ปีบรอดๆนะเกย์มันนำเร่งนี่หายบ่าเกย์มันนำเร่งนี่หายเกย์อาจจองตะเวงตีนำเร่งนี่ยำส้มเป็นเจ้าท่าบ่าจะพูดสตรีสตรีได้มาเร่งนี่หายอาจจองตะเวงตีแต่เบอร์บรอดจองเตอร์แต่สกมัยบ่าจังเตอร์สบายพักซีเสรีไอจังเตอร์บ่าสวังไฮไปเกย์บางลานปกเกย์ไปเลียดักน้อยเด็ดบ่าไปเลียดักน้อยนักสโลกอเมริกนี่เอาแต่ทุ่มเชียร์สระในไอโรเรื่องเกย์บางลานนี่คือจอบกกอัดเมียนไงจังเตอร์เสรีเพียบในไออัดเมียนเตอร์โปรเกย์กระทาสวังบางบ่อมันแมนเชียร์เรื่องเลงซาวเตอร์บ่าบริษัทแต่ดักนอกการนักบาร์กับเจาะลานหรือว่ากับเจาะลานล้างทุ่มคลันซาคือเต้าแต่ใจมาดักนอกดักขาดดักขาดคือบัดละเมอบุญทุนโทนะบ่ามันแมนโดยสกมายยังโชว์แต่เจจมวยบริษัทเจงซางโรไว้บริษัทไว้ไอจังเต้บาร์ลิคือมีสิทธิ์มาบาร์ยังเคยกับหลายนักมวยคือบีบาร์แต่ตัวย้อนนะแต่เคยเนี่ยสวังบาร์ลานแต่บกแต่พีเอเฮย์บริษัทอัดเทนดักนอกบัวนั่งไงอันนั้นคือการโคชโกงมวยทอมาบาบลิตัวนิตีบาบลิเต้าแต่ดักหนอโปรเจกต์บัดละมือมวยทุนโกนะบัดละมือสมาจังสมาหนึ่งสำลับมันดูวะบาบาบัดละมือหนึ่งสมาหนึ่งสำลับมันดูโปรเนี่ยไอ้จะบังบาอัดดังตื่นตำบอนบาปากไก่ตะบกนามเชิญทะเลสนามพลูงอบแต่ไอ้เวียนมันไอ้ตีเบียตาปาปีเกทัวไอ้เก่งงอบได้สายยืนได้ยืนสวังนั่งบ่าได้สายยืนสวังนั่งไอ้จังบัดละมือมวยทุนโง่หน้านั่งหาบัดละมือโจพรมตอนไหน
ปลีได้ค่าตราตระหนักน้อยยมสมน้อมโปเตอร์ในค่าปลีบริษัทเจ็บบานสตาร์อันนี้ยัยดอเรื่องหนึ่งจังจังเรื่องกระดาจอเราสมัยได้ค่าเบอร์สวังให้ตราตระหนักน้อยอาณาก็ได้กายประมาณก็ได้ตราตระหนักน้อยเพื่อโดยสโลเกอันนี้บันเรียงบ้าบันเรียงกายประมาณก็ได้หายใส่ดอมสินได้รถมันเตยก็ได้บ้าตราตระหนักน้อยรัฐมนตรีมีนสิทธิ์แต่ทัวร์กาขนมกรอบขันมาจังกราบบางล้านคือห้อยออกเสด็จบําใบเมาคือออกเสด็จออกเสด็จรัฐมนตรีบําใบเมาในขนมปรอนึกว่ารัฐมนตรีมาในสกีนี่จะบานสกีนี่มาแต่เราเลือกน้องเฮ้ยจับพีระเกย์บําใบเมานึกคือในไอ้เตยจิจุนสิบเอ็ดธรรมดาเปย์ได้ในไอ้ตรงไอ้สันทันตอนเมาตอนเปย์ไปเรียนในไอ้อันนั้นสุดบ้านในไอ้เชียร์รอนมันไตรึก็เชียร์ดอมสนัยนี่สำหรับอะไรป่ะจังก้มไปตกอยู่กาณาตากันจะโกดลานทุ่งกลันซาตรังดักหนออัดเมียนมาโชว์ไอ้เงี้ยงางเอาเบียร์อันนี้สมฟังนึงใส่กะโลละลาตามจำเราโคยสันดาบถนอมเบียร์ปะปวลดอลพิมเชียร์อันตรายเชียร์เตี้ยนอ่ะเบียร์เหม็นเตรมปะปนนั่งไงเกดีลเกทายืนสกมายยืนนึงมันนึกสมฟังตายลายบางลานปกเกโรเรื่องเกหายมันเป็นลิขมีนตรักดักน้อยเยอะเตอร์บรอสันฟังสราจำใจขี้เนี่ยบาร์เบลีนสกมีฮะเกจับเปลี่ยนดักน้อยเปลี่ยนเกไปจูนเตอร์ปอกเกเปลี่ยนป่ะไปจูนเตอร์ปอกฟังสราบังกัดตุกตามตนาป่ะบอกลายเซ็นอันอ้อยมาอ้อมบูชีวิตมาบอกบันบักบอกคือดอกโฮจิงมาดองปีดองคือดอกแต่ปีดองเต้ดอกมาชีวิตเลยเบอร์มาดองอันไอ้อ้อยเนี่ยไอ้เตอร์เรียนบักบอกลาวิ่งเตอร์เรียนสลาบักบอกลาวิ่งไอ้ผ่าอยู่ในรอบมือนาลาสองไงนี่สองไงนี่เชียงมามือนาลาไอ้เรียนภายจิตรามไข่มาเรียนตรามไข่จังมันนุ่มมนุษย์มันเนี่ยได้จับพลังกันล้างกันจะโกดล้านคือเพ่ยหมองคลายหมองบาคลายคลายฉบับไอ้สองนี่เบอร์ซันที่อันเมียนลานบาเปรียบโดยมนุษย์ของปอดจึงบาเปรียบโดยมนุษย์ของปอดจึงบาไอ้จังโลกผลิตจังลายนะในกระทรวงมหาดไทยไอ้ละมอมปริญญ์ผลิตตามนายมวยมวยเนี่ยจราจรนั่งเบอร์ซันที่เคยเนี่ยนะบางลานบอกบกเคือบบกอ่างไรส่วนซาที่ระนาดบอกรอดมันไปบกมันนึกดิปากบอลเราสมบัติรอดคือเต้าจะจับได้ขนมอัดเมียนเท้าปากไก่เท้าในไอ้นี่คือบอลละมือเท้าอย่างหนึ่งสว่างได้ขนมสั้นจำใจคิดเตี้ยป่ะบันเรียงเบอร์เส้นเยื่อนั้นลมไอ้นั่งมันนึกงอปลองไงครูสนาจะได้จองงอปลองไงปีกาลองไงป่ะก้มประตูไอ้ซ้อมันเลี้ยงสายเตะบอลโอนมันเลี้ยงสายเตะเครื่องมาซึ่งนะระเบื่อนนะระเบื่อนเลื่อนนะเนี่ยได้ชี้ขนมล้านบ้างมาซึ่งได้เชี่ยเราไว้กับเจาะเชี่ยนะอัดดังท่าระเบื่อนล้านนั่งเลื่อนปานาเลยเบอร์เนี่ยเอากราวโชว์เอากราวจังปังมันได้ไหมบ้าไอ้ช่างอัดมันเลี้ยงสายเตะบอลโอนเป็นลิ้นลูกลิ้นบ้าลูกไปอัมก็ได้เอาแต่บัดละมือสว่างสราบางลานให้ดักนอเตอร์บัดเขาทีดักนอเตอร์บ้ายมสนอมโปดักนอเตอร์ก็เอาอาจันนายูนนาก็ได้อาจันนาก็ได้ไอเมียนปปันนาก็ได้ดักนอสันสว่างจำใจคิดทีอัดเมียนไหนมอไอนักโชดกระเรจราจังอลมุกจังอลมุกปลิจอลไอเด้อเด้ยมจัดมาเด้ยมบริษัทจิตยมเลิกทุกการยมจัดมาเนี่ยหาสว่างมอจังอลมุกไอแจกับเพียงไงขอสปาร์ตไอ้ขอเต้ายมจำสอบนะสวัสดิ์มาตั้งชอเลยนี่ยมสอบเหมือนเดิมแล้วยืนสกอบตรองตะนังยืนยันตามตาตาตีเย่เอาไปเมียนซาลวิธีทำเมียนซาลวิธีเจ็ดเตียนเนี่ยนะปลาล้อมโลกก็โดยเคลียร์ได้เนี่ยเซซ์เพิ่มก็โดยเคลียร์ได้ตอนละปลาซาลวิธีในการเจ็ดเตียนเนี่ยอ่านการเด็กยิ่งจะโดนเคลียร์ได้เข้มมันใน
นี่ยืดท่าย้อมลงเนี่ยเช็ดดังไอ้เจ้กับแต่แล้วเบียบนี่ยืด in 10 miles มาเบียบนี่ยืดของเนี่ยการแต่งตีนยืดของเนี่ยจังยืนนี่ยืดดอตาตาเนรีนังกอดขนมบักแค่กอดอย่างเฮานะกอดบัตรโรบานติดกับพอดกับตีใบรอยได้ปุ๊บมาแค่แต่ห้าซับปรามเนี่ยประมาณปีอ่อยหาอย่างเงี้ยปีอ่อยหาช่วงก้าวตาตานั้นยายตาเจ็บได้พญาห้าซับเป๋บางคนพญาห้าซับก็ขาดชนวลปนังได้จังพญามารอยมาเติมบ้านมารอยมาเนี่ยในนี้นั่งรอซีบานมันไปนิ่งเธอตะลวนเลียบตะเลนะบ้าเบาตาตาตานั่งตะเธอลอยซ้อนกบกบให้บัลลังก์ล้างไอ้เนื้อตะดักกอดป่ะตะดักกอดนึงรอมตะกอดเงือบป่ะงอมกอดเงือบรวยนึงป่ะเชิงปีเชิงใบจำกอดกอดออกกำลังกอดป่ะกอดออกกำลังกอดไอ้ดอกปีกอดบานลอยมากอดมาจำใจทำไมกระทือกาละห้ามละห้ามป่ะจังบาทาระบายมนุษย์เมียนชราระบายมนุษย์เมียนชราให้ยายกอดนั่งกอดโตสู้จมูกกอดได้ตัวใบไม้กอดทายังเงียงโกนเมียนชาวไอจมูกที่นี่นะเฮ้ยดังแต่กอดเมียนใส่ไม่เนื้อสับขมายเฮ้ยกอดเต้าตาทอมัดดากอดกอดเหมือนเธอไอ้ขาเด้กอดจ้าๆแบบนั้นไอ้กอดเป็นสกัดกรรมปฏิบัติการกอดนั่นคือจอบไอ้มาป่ะเนี่ยเล่นเวิร์กเล่นไอ้เนี่ยนะป่ะเดี๋ยวก็ปานใส่ขมิ้นจนก้าก็ในปลาใส่ใบอากราไอ้นั่นตัวเมียนตาบุยตาบุยนั่งก็เพื่อกาคางเนี่ยก็เราเราจะรีทายไอ้ก็นั่งยืดปีปะกายแบนป่ะบานใส่ขมิ้นนะอายุบุญดอกผมบุญดอกยายกอดเอาเยอะหมองอ่ะยายกอดอ่ะตาหนังเราดีเบียร์ดีเบียร์บอสตันเยอะนะนะแต่ปุ่นกอดเราสองคนเรื่องนี้เอากอดจะโยกกูกอดตาหนังยายหนังได้ยัดบ้านกอดคลังอ่ะกอดคลังเปย์อยู่ตอนยายกอดเอาหายอันเมียนไอติดกอดเอาหายกอดอายุเฉินกอดเอาตากอดเรากดดาวกรอบกดดาวตักบังบานราฟาลบอกกดเนี่ยมันมันปอกปอกกูโดนยอมไหมนะกดเลยละสาราฟาลยัยตัวปัจจุบันป่ะเจอกดบางสาวอาราฟาลด่ายัยยัยกดออกหายออกกรอบไปออกตัวไปมีอะไรเดียดออกเปรย์ย่อยลีย่อยเพลินกดป่ะบังเต้าไปกระดาวกระนองตักบังคลังกระดาวกระนองยัยต่อจังตาก็เนื้อเปรงเนื้อเปรงเนื้อกรอบปิ้งบางก่อนเล่นใจสตาร์ฟัลใจตุ๊กตาทั้งตาเออตาตาไอ้เมื่อตาตาไอ้ตาโรเนี่ยนะเดลที่ประกายปั้งตัวตาไอ้ตาตาก็ก่อนดังตาโรนะดอกไปจังใจนั่งก่อนเคยขโมยก่อนเมียนไอ้ตานั่งเรียงเมียนก่อนนั่งนี่ก็เธอการทำดมได้เมียนนะเมียนก็ท่าให้ยายนั่งกอดเมียนป้อนใส่กอดนางสกไม้น่ะให้กอดเมียนโกนมวยบ่าโกนมวยนี่อายุภายของมวยดอบไอ้โกนน่ะยายนั่งเอาตัวโยกมวยโยกมวยคนไหนบ่ายายนั่งเอาโยกรุกคอเตอร์ปปุนคอเตอร์ป้อนใส่นั่งท่าเอาวิโยเตอร์กับเอาตานั่งใบตรอบก็ตาในนั้นนี่เป็นตรอบตราอย่างนั้นนะอย่างเฮานะก็ตานักบานจำหรือก็ใส่ดอกกรมครัวซายยังไงยัยก็เกิดขึ้นอย่างนั้นก็เอาโยตาหนึ่งป่ะโยตาหนึ่งตึกโยตาหนึ่งเธอเตะเธอไอ้อ้อยนะเธอเอาเวลาตื้อไอ้อ้อยบุญแผ่มือได้ป่ะก็เอาไอ้ตานั่งยัยตึกหกเชียงไอ้ตานั่งป่ะหกเชียงไอ้หกเชียงหกครั้งให้มันก็ตอนที่ท่ายอะไรก็จังเธอมาต่อที่รถก็จังบ้านลุยเจอเนาะ
còn đâu miên cầm lăng vậy ta đặc biệt chẳng thư tế hỏi phải pram mơn thư bị la tứa áo cũng nguồn đọc nâng ta nâng tử tử lương tí mùi tử lương tí mùi màu với nhá công ta lao dân hoa toán ngọp nâng sọc mày đẹp con mà đang thạc manh chẳng bách còn đặt à vay à gà con tử còn tháo mê con còn tui à lên nằm vay à gà cái đúng và nằm à à cần nông à cần nông à nó cần nông trong chỗ đập pí á và bên lưng AK đấy trong chỗ đập pí cái biển tớ và đã tớ còn bẹp ở sầm rạ so ta mở chắc có đâu bạn có nói ta nâng bạn và dây đường bất mẹ dây đường hỏa và dây đường bất trong ban mơ cầm mân bóng hồ này xong đâu có ban làn hay học có nơi bạn chôn mở bất banh sáng bất banh cho mùi ở đây cặp lương thứ bây đứng nơi mà ơi xôi bình luôn đại dân hóa một xôi và đó một tuần đấy âm lòng thì dô ra thế còn nên anh sẽ đang có lỗ âm lòng thì dô đi ngọt và hay cặp banh sáng rồi đi ngọt đó cô cha bác mà chế bạn đi ai không đặt In 2 miles, keep right onto I-40 West toward National. Bà, đó chẳng. Bà chẳng nằm cao chết. Miên là chả đôn môi gót môi chết. Ai dù cũng quên đọc được chứ nế. Lớt ai gót thiệt. Chồng ta nó ngủ xùm bà mê. Gót mên, mên dây khó đấy. Gót ôi mơ rút thon mà gót ôi nhầm mơ nhầm thạt ta. Bà chẳng chọc cốc á. Bà nó sẵn ít chọc cốc á. Ở cao của mình đọc á. Anh đã ế chứ, anh đã ế thín đấy. Tại anh bị cho cúc, thằng sống lại bị cho cúc. Còn chấm. Cho mỗi tiết, tôi muốn đau mỗi tiết. Cho đôn muôn muôn nắng. Bà. Bên này còn tấu. Muôn nó bạc tà bòn. Muôn muôn nó bạc tà bòn. Mỗi cáo như nó bạc tà bòn đôi kia, bàn tay quát. Tầm viên à, cho đôn muôn nắng, tôi đây nó xìm riêng bỏ. Bà, tôi đây nó xìm riêng tiệt. Thôi sắc tắc mê không anh ta nào. Bà, hay sao bọn con kia hơi mình sẽ khôn cái gì ra ok đấy chứ con kia trâm trở á bắt đăng bài sốc mai những đôi lụng khôn vào đầu vậy đó bà nhóm chân này anh ta nâng để chân này anh quật hạ quật use the right two lanes hai cái quật thức bọn chiên môn á bà thức bọn chiên môn máu bà thật mê chân bà bọn tay quật miên lối quật bần bửa sông hàm rách cho cô à cho cô ngay chơi tại cho cô hai cho cô riêng đó nghe để bắt tại cho nó cố á cô ác mau sợi ra ngay thời chung sử bù chú ấy tại hiện tất ấy tập đi tập ra nước tại for 155 ác mau lê nhà lâu cao nhưng toàn là chú ai chó ta ra bao cho cô là sống mấy à cô lột mấy những ở ban đi nhóm mình cho cốc mà nhóm lưu nè cho cốc dây thà bờ cho cốc nó sống nấy á bờ vay bờ lý vay ấy á của cái chỗ tập nông cốc về cà rốt dương và nè về chơi với nhá của nông cốc mình cà rốt dương thà dương vay bờ lý vay ấy nhóm la hàn mà hiện vay bờ lý tại bờ cho cốc tại sao lột quên sấy á tại giờ chú ai chơi và màu với ta đôi tia cả ba chứ nhỉ phải không ba nó đang lê nhà anh ta mà lo cào ấy nữa và nè cục đôi chân nhé đại chú và bánh tay anh hình tờ lịch ai chứ thầm lên thầm lên đi thế mà thứ ba viên thì ta nè tốn cái ấy thứ ba cũng thứ bảy nè lốp tay anh mình nè anh dừng lời cha phó à nó về ba bậc cam to thế đó xong nè dừng một bánh thà chiên một chiên cào thế ta hiện tại dừng sang ấy cứ bàn là ngay còn tay ta nó còn miếng sức đây sọc lột mà còn ăn tiền mau thì còn thêm tiền hao nhẹ mùi tiền xong ấy pì nó sọc mai đằng nó bàn tập bom đằng pì và nhà mình dây mua qua đây lại còn lại cái cặp bạc con mua cái lại tiền nhân bài nhà chẳng những dây chẳng cho chẳng ho chẳng cho
ើយមកដល់ទេសាមើទៅជួបគាត់នៅតុកខ្វេនៅរិវាណាបាទគាត់អត់មាននិយាយអីទេអត់មាននិយាយរឿងកាន់សិលឬក៏រឿងនិយាយសាសនាអីស្អីអត់មានទេយោបាយក៏អត់ដែរតានឹងនិយាយចាប់ដើមនិយាយមកនៅស្រីក្មេងបាទអេតានឹងក៏ខ្លាំងទៅភ្លើងគាត់នឹងក្នុងក៏ល្អម្លេះបាទបើនិយាយពីខ្ញុំវាចាប់ឲ្យពេលសកកម្មខ្ញុំនឹងវាបើនិយាយថាពីដើមធ្លាប់បាញ់រ៉ាហ្វាល់ដែរតែដល់ពេលឥឡូវនេះអត់ទេបានតែបក់គូបក់គូបាទវាចង់ច្រេះក្នុងហើយក្នុងវាចង់ច្រេះហើយវាចង់អស់ប្រេងណាចង់អស់ប្រេងវាច្រេះក្នុងបាញ់បាញ់លែងចង់ចេញបាទបាញ់តែមិនស្រួលបែកក្នុងទៀតអញ្ចឹងអាយើងអស់ប្រេងបាញ់ស្រួលបែកក្នុងវាច្រេះបាទនិយាយលេងបងប្អូនសើចប៉ុន្តែនិយាយលេងហ្នឹងក៏គ្រានមានក្នុងការពិតដែរបាទការពិតបាទការពិតយើងនិយាយការពិតខ្លះនិយាយលេងសើចខ្លះបាទអញ្ចឹងបាទថាយើងបើសិនជាយើងណែគិតឲ្យវែងឆ្ងាយទៅថាយើងអាយុប៉ុណ្ណេះហើយយើងចាស់ប៉ុណ្ណេះហើយយើងនៅសាងបាបកម្មដល់ណាទៅទៀតរកសេចក្តីសុខទៅកុំយកអារបៀបបាបកម្មយកមកដាក់ខ្លួនមុននឹងពេលស្លាប់ទៅនេះបាទខ្ញុំនិយាយនេះមិនមែនថាខ្ញុំនឹងអូអ្នកចេះដឹងអ្នកកាន់សិលអ្នកអីទេក៏ប៉ុន្តែខ្ញុំអាចសាងបាបកម្មនឹងបានបាទខ្ញុំមិនអាចសាងកាន់តែយើងធ្វើឲ្យគេឈឺចាប់បាបកម្មនឹងមានបាទអំពើបាបនឹងមានតិចបងប្អូនថាអត់មានបាបបំណាស់មានពិតបាទមានពិតបាទមានពិតតែមុននឹងក្រោយគង់តើលទ្ធផលនឹងទទួលទេបាទនៅលើលោកនេះបាបកម្មត្រូវមានសាងល្អបានល្អសាងអាក្រក់នឹងទទួលផលអាក្រក់បាទប៉ុន្តែយើងកុំទោសចិត្តដូចខ្ញុំអញ្ចឹងខ្ញុំសាងតែអំពើល្អខ្ញុំមិនដែលទៅរកគួនបងប្អូនណាខ្ញុំមិនដែលទៅមើលងាយបងប្អូនណាខ្ញុំមិនដែលទៅនិយាយដើមខ្ញុំមិនដែលទៅជេរគេប៉ុន្តែផលខ្ញុំវាអត់តាន់បានបាទខ្ញុំសង្ឃឹមថាថ្ងៃណាមួយផលនឹងបានផលនឹងបានដែលខ្ញុំខំធ្វើខំសាងផលនឹងបានមកខ្ញុំបាទបើមិនជាតិនេះក៏ជាតិក្រោយបាទមនុស្សយើងតតែមានធម៌មានអាមានសិលនៅក្នុងខ្លួនអានឹងបានយើងរស់នៅមានភាពស្ងប់ស្ងាត់ហើយមានសេចក្តីសុខកាលណាយើងយកទោសកម្មោហៈមកដាក់ខ្លួនហើយជីវិតរស់នៅទោះបីមានបណ្ណាល្អប៉ុណ្ណាក៏អត់មានសេចក្តីសុខដែរបាទភាពលោភលន់នេះមួយបាទលោភលន់នឹងធ្វើឲ្យខ្លួននឹងវិនិច្ឆ័យក៏មានដែរបាទធ្វើឲ្យខ្លួនវិនិច្ឆ័យលោភលន់ខុសលោភលន់ខ្លាំងពេកពាក្យថាលោភលន់មិនបាត់មិនមែនតែទ្រព្យសម្បត្តិទេលោភលន់អំណាចលោភលន់អីហ្នឹងបាទក៏អត់មានសេចក្តីសុខនៅក្នុងខ្លួនដែរស្លាប់ទៅបិទភ្នែកអត់ចិត្តទេបាទស្លាប់ទៅបិទភ្នែកអត់ចិត្តអញ្ចឹងសរុបសេចក្តីមកថាកុំអីបើយើងចាស់ចាស់ហើយយើងរស់នៅជាមួយប្រពន្ធយើងចាស់ចាស់នឹងទៅព្រោះគាត់ខំដឹកដៃយើងខំចាប់ដៃយើងតស៊ូតាំងពីក្មេងរហូតមកដល់ចាស់មានចៅមានអីហើយយើងទៅណាទៀតហើយទោះបីតែយើងទៅយកស្រីក្មេងក៏យើងមិនថិតថេរដែរវាមិនបានប្រមាណដែរហើយចុះបើសិនជាយើងឬក៏ស្រីក្មេងនឹងគេຕົកកូនមានកូនទៅហើយយើងអាយុ60 70ហើយកូននឹងអាយុ10ឆ្នាំយើងងាប់បាត់ហើយយើង80 90ហើយហ្នឹងហើយអញ្ចឹងຕົកក្មេងជំរៀននៅលើផែនដីនឹងទៀតបាទឃើញទេបើក្មេងនឹងមានសុភមង្គលល្អវាមិនអីទេបើក្មេងនឹងវាកើតចប់នៅក្នុងតកូលដែលមិនល្អស្ត្រីនឹងមិនបានថែរក្សាល្អក្មេងនឹងទៅជាក្មេងអនាថាហិតកៅបាទកំព្រា
ตัวนี้จะยืดเทียบหายบ่าจังยังตรวจเกิดไปช่างไอทายืดอายุหกเรายังมีก้นโตก้นใหญ่จากก้นอายุดับชิ้นน้ำยืดอายุเจ็ดก้นนั้นอายุดับปรามชิ้นน้ำยืดเจ็ดสับปรามอายุดับปมใบเจ็ดสับปมใบงอปัดทำไมเนี่ยมันกระปรี้ให้ยืดนึงบ้านจีเยิ้งนั่งดอลโกนอายุดับปมใบชนะมาพายโกนนั่งก้าก็ยังเสียก้าได้บอกทำไมอย่าลืมอย่างนี้เลยเรียนใส่สีก้าบอกทำไมชุดว่าให้นั่งเอาไว้ไว้จะชุดได้บ้าชุดว่าให้คลายจะดักทำไมเนี่ยทำไมจะปาดน้ำมันไอ้บอกทำไมจะปาดน้ำมันก็เรียนมันโดยอ่ะบอกกีออริจินอลได้อ่ะโดยตีอ่ะโดยตีบ้าก็น่ะตักเตยรอมือแต่พันนั่งตีบ่าบ่าไอ้จังตาตาคลานึงกอดอาทอมมาดากอดพยาลอยอย่างเงี้ยนะอือโอน่ะบอกสมมือนี่ติดมือนุ่งติดอาทอมมาดาเกย์สไลกราโอเคเกย์อ้อยมือบัสไลเกย์ตรมตรึกเกย์อ้อยมือปัตย์เบอร์เกย์สไลก์โดยสมอตรองก็เกย์อาจจะบังคลานได้เกย์เลยบังเลยบังที่ตัวเป็นกระเมาได้อันนั้นคือที่เรื่องเพอร์ซันอลป่ะแต่ตาก็มาคือเกณฑ์ติดม้าก็ที่ตั้งงดคลักยาลอยอาเกย์ไปได้ป่ะไอ้เต๋อเอาอย่างมวยเทียบเคยยังเต๋ออันนั้นยาลอยเอาเต๋อไอ้อามวยเทียบเคยเต๋อยาลอยเอาเต๋อไอ้มาแค่ก็ประมาณปีนี้ลอยนั่นน่ะเมียนตะปูบ้าไอ้ก็นักคอลเอาเคยติดตัวเต๋อบานลอยว่าไอ้ย้อมเบอร์ซันเกย์ไอ้เกย์ก็นักเคยยังเอาลอยย้อมเอาเคยออยลอยมาปนักกี่ได้แต่เมื่อทำหนึ่งปล่องเมื่อทำหนึ่งใส่เมื่อเต็มหนึ่งปล่องยี่เลี้ยงยี่บอมบ์นะบ้านอันนั้นเบียร์ถึงไหมแต่ก่อนอันนั้นจะให้ปลาประกำมวยอ่ะปลาประกำแต่ก่อนสางจะปูใหญ่ก่อนนะปลาประกำมวยก็เต่าเทือกาฮอตก็คือคลางมาไงเงือบไปยุบไอ้คะแนนของเปรี้ยตึปานลอยมามันซ้อมตกสำหรับแต่กระไดสอบลุ้นไอ้สำหรับจ้าเด้อยกแต่พยาเอาเก๋ไอ้พยาเนี่ยมันเจ็ดเจ็ดจังการก็จ้าเอาก็อัดเมียนลานเมียนไอ้ปึงเก๋ปึงเก๋จูไอ้จะพยาลอยเตะให้พยาลอยอยู่เตะอะไรพยาลอยนั่งเกลังสกอลมาปวดให้ตาพยาลอยตาพยาลอยยังยอมไม่พยาหนักเก๋ไอ้ขอแกเห็นขอน่ะเนี่ยใส่สนายน่ะสกไม้เนี่ยงาเอาจะโดดมวยงาเอาขมวยมาเอาชาวจังเตอร์มาลูกชิ้นมูสเสะออกตัวได้แล้วมาชิ้นมูมาชิ้นมูแกน่ะน้องแกมาจังก็เห็นปราบอะไรพยาลอยนังทาพยาเอาสังสารก็เต้ปลุกวิตามินเป้ช่วงผมมุ่งเปิดดำไปดำใครไอ้ไอ้ก็แต่ยุหกจัดสับสับหกสับจัดสับไปนั่งปราบกีทาสังสารเอาขมากีเราให้ปราบทักขมวยเด้อยาลอยเราอะไรพยาลอยเกชงอลบ้าเหี้ยพยาเงียบใจกลัวอาได้บานเต้เอ้บ้ามาชั่นน้ำปีชั่นน้ำไอ้เต้มาดองบ้าอ่ะคลาสมาชั่นปีชั่นเติมมาดองพยาลอยเฮ้ยตอนนั้นเสียประกิโดอสไลทานบัดกิตนัยนาบัดเติมอัดโรเกอเคยจีดบ่ากิตเจ้าบัดหรือก็กิมีนปะได้มีนสองสายนาน้องอ่ะกิขมีโดยที่เล็กกิโยขมีเนี่ยมันตาเนี่ยกิการคอลเบาลอยหนึ่งกิตาจิโยเยอะเงี้ยนะหมดสอยก็กรุบจะให้หมดสอยใหญ่ใส่ก็สอยได้ตาเดี๋ยวมันคลันก็โอไปเต้ป่ะโดยเคี้ยวเนี่ยยำดักลุยสดยำนู้นยำดักลุยสดนะยำดักจักรลุยสดอ่ะเมียนเต้จ่าจ่าลาอิงมาขนมลานนึงเมียนคลันไหนชนแนลเมียนคลันไอ้ใส่ตึกอับไอ้อะทลายทลายไอ้เต้เอาจากลาอิงลานมาเมียนทุ่มตะเปล่งชอลนึงเปล่งชอลเปล่งกะลาจกก็ตะเถือกากดจกไตจกจึงกดรึดอะเปล่งชอลนึงกดรึดเปล่งกะลาเต้าเนี่ยติงเนี่ยติงลานสมนี้ลานสมยืนนึกเมียน
ទៅបើទៅចោះឯណាវាត្រជាក់នោះបិទទៅចោះចិត្តមានអីតែប្រេងកលាប្រេងខ្យល់ឲ្យតែឡើងមកប្រេងខ្លាខ្ញុំថាចោះអើយខ្ញុំដឹកមួយឆ្នាំទល់មួយឆ្នាំអត់មានដែរក្លិនទឹកអប់អីឯណា channel អីខូខូ channel អីអត់មានដែរក្លិនហ្នឹងឡើងមកគឺទឹកអប់អីប៉ះយាយខ្លាហ្នឹងគាត់ថាគាត់ពលឡានគាត់សុំហូបបាយនៅក្នុងឡានបាទអីហូបបាយនៅក្នុងឡានហ្នឹងម៉ែអើយម្ហូបគាត់ចុះមិនដូចម្ហូបអាកាំងឯណាបើកឡានត្រីប្រមាជៀនបាទត្រីផ្លាស្អុយណាឯនេះសឹងតែស្លាប់ក្នុងឡានវាមិនមែនខ្ញុំហូបដែរប៉ុន្តែដល់វាក្លិនណាក្លិនខ្លាំងណាស់វាអត់ទៅណាទេខ្ញុំចង់ថប់ដង្ហើមចុះយើងបិទកញ្ចក់ចិត្តដែរមិនសិនអាខែត្រជាក់ហ្នឹងបាទមាននិយាយខ្លះហ្នឹងទៅដល់អាខុមនីនឹងមកបាយគាត់មិនដឹងគាត់យកអាត្រីប្រាស្អុយអាត្រីប្រមាស្អុយនឹងយកទៅកម្ដៅក្នុងไมโครเวฟអើលាកាំងតាអើលាអាមេរិកកាំងគាត់យកអាត្រីត្រីប្រមាស្អុយនឹងយកទៅកម្ដៅไมโครเวฟម៉ែអូយពីស្អុយពេញកុំនីអាកាំងពីរនាក់វាដើរមកវាដើរកាត់នឹងវាស្អុយគេដាក់ហត់គេថាក្លិននេះដូចក្លិនឆេះឆេះរោងចក្រចង់ឆេះរោងចក្រគេថាចាគេថាឲ្យដើររមើលមកដូចក្លិនស្អុយដូចគេបន្តិចអីបន្តិចមិនដូចទឹកឆេះរោងចក្រទៅខ្ញុំឲ្យវាសើចបាទសើចអានោះវាដើររមើលគេថាឲ្យផ្លែឆេះឆេះកន្លែងណាមួយព្រោះក្លិនស្អុយហ៎ក្លិនស្អុយដូចគេដូចអីមិនហ៎គេដើររមើលវាមិនដឹងថាយើងស្អុយអាដែលចាស់ចាស់គាត់កំដៅអាត្រីប្រមាស្អុយនៅក្នុងไมโครเวฟស្អុយមែនណាបងប្អូនបងប្អូនណានៅអាមេរិកនេះបងប្អូនចង់ដឹងសាកមើលយកអាត្រីប្រមាដាក់ไมโครเวฟកំដៅស្អុយនោះស្អុយស្អុយម៉ែស្អុយគាត់លេងសិនអានឹងក្នុងឡានជួនកាលអត់អានឹងស្ងោថៃថាវអាស្ងោថៃថាវនឹងក៏ស្អុយដែរបាទអើយគាត់បើអាកំរោបស្លោគាត់នឹងមកសួរតែគាត់បានអីគេនេះគាត់ថាស្ងោត្រៃថាវជាមួយឆ្អឹងជីនីជ្រូកបើអាកំរោបនឹងមកម៉ែអើយស្អុយណាស់លោកអើយអាថៃថាវស្ងោនឹងអេខ្ញុំឆ្ងល់អាថៃថាវស្ងោនឹងស្អុយស្អុយបងប្អូនស្អុយមែនតើហ្មងណាបាទពីមហូបខ្មែរយើងស្អុយបើមានរសជាតិចាំបានគេថាស្អុយស្អុយឆ្ងាញ់មិនហ្នឹងបាទបើតែខ្ញុំវាអត់អាហ្នឹងក៏អត់បានដែរអត់អាស្អុយហ្នឹងណាបាទចូលចិត្តអាស្អុយហ្នឹងចឹងណាចុះហុយប្រហុកបុក7ឡំជូរគ្រឿងឡំជូរស្រែបើកកោប្រហើអីបានម្ដងទេអត់ទេអត់បើមហូបប្រចាំតកូនហ្មងគឺឡំជូរផលិតបាទហូបមួយខែមួយឆ្នាំទល់មួយឆ្នាំក៏អត់អីដែរបើថាបើប្រហើហើយគឺស្ងោអីមួយឆ្នាំតែ2ដង3ដងបានហើយបាទបើកកោបើកកោក៏ដូចគ្នាដែរតែបើមជូរគ្រឿងមជូរស្រែទឹកគ្រឿងបុក7បុកសាំងណាប្រហុកច្រាំហើយជ្រក់ស្បៃនិយាយអត់តែជូរឆាពេញប៉ោះឆាម្នាស់ឆាត្បែកបងប្អូនដែរឆាត្បែកអាត្បែកគីឡូយើងឆាតែគោឆ្ងាញ់ណាតិចនិយាយប្រាប់អត់ជឿអាត្បែកគីឡូយើងហ្នឹងយើងយកគ្រាប់ចេញអស់ហើយយកមកឆាជាមួយសាច់គោឆ្ងាញ់ណាស់ខ្ញុំប្រាប់ពេញប៉ោះក៏ឆ្ងាញ់ម្ដងដែរបងប្អូននិយាយចឹងថាសើយើងឮខ្ញុំនិយាយចឹងសើមែនទេបងប្អូនចិត្តវាចំណិតហើយណាបងប្អូនដាក់សាច់គោអាសាច់គោខ្ញុំយកអាសាច់គោរឹងយកអាសាច់គោថ្លៃអាគោដូចមានជាតិខ្លាញ់អីខ្លះជ្រេយកមកឆាតែ2-3ត្រឡប់មកបងប្អូនហូបតិចថាខ្ញុំនិយាយកុហកឆ្ងាញ់ណាស់ហើយឈ្ងុយទៀតឆាត្បែកបាទឆាត្បែកមួយសាច់គោសាច់ជ្រូកក៏បានដែរអត់សាច់គោសាច់ជ្រូកក៏បានដែរឆាឆ្ងាញ់ណាស់តែខ្លះយើងនិយាយចឹងសើចចុះបងប្អូនឆាមិនណោះបងប្អូនឆាពីប៉ុបងប្អូនឆាតឡាចនឹងឆាតើ
ចុះតបៃហើយដៃឆាមកើតតបៃឆាតបានឆ្កាញ់ជាងគេផងតបៃជូអែមជូអែមកុំយកអាចត់យកអាណារៀងជូអែមជូអែមមុននឹងយើងឆាយើងចិត្តយើងចិត្តហើយយើងហូបមើលតើវាចត់បើយើងចត់កុំឆាវាចត់ចត់ពេកកុំឆាវាព្រោះវាអត់ឆ្ងាញ់ទេបងប្អូនចិត្តមកចំណិតហើយយើងភ្លក់មើលទៅបើវាជូអែមឬក៏អែមឆាទៅឆ្ងាញ់ដូចម្នាស់អញ្ចឹងបងប្អូនចិត្តម្នាស់កុំអត់តន់ឆាចិត្តហើយយកមកភ្លក់សិនហូបសិនហូបមកចំណិតទូសិនតើម្នាស់នឹងជូរឬក៏អែមបើម្នាស់នឹងផ្អែមកុំដាក់ស្ករឆាតែបើម្នាស់នឹងជូរចាំដាក់ស្ករដាក់អំបិលឃើញទេគេធ្វើអីក៏ដោយគេត្រូវភ្លក់សិនបាននឹងបានគេដាក់គ្រឿងដោយអ្នកខ្លះបងប្អូនទៅហូបបបក៏ដោយទៅហូបគុយទាវនៅហាងគេក៏ដោយអត់តន់ទាំងបានភ្លក់ទឹកស៊ុបគេផងដាក់ស្ករ3លព្រាដាក់ទឹកស្អាវដាក់ទឹកត្រីឲ្យតែមានគ្រឿងនៅលើនឹងដាក់ទាំងអស់ហើយតាំងថាគុយទាវគេបបគេស្អាតកើតបើយើងអត់តន់ភ្លក់ដឹងរសជាតិថាយើងត្រូវថែមអីផងហ្នឹងយើងដាក់គ្រឿងបាត់ឃើញទេឯថាំងកន្លែងហាងហ្នឹងធ្វើឆ្ងាញ់ទេធ្វើត្រូវមាត់ទេធ្វើត្រូវមាត់ណាបើមិនតន់បានដឹងថារសជាតិគេវាមិនហ្នឹងយើងដាក់គ្រឿងបាត់ហើយហ្នឹងយើងដាក់ទឹកស្អាវទឹកត្រីដាក់ស្ករ3 4 10ព្រីបាត់ហើយមានស្អីទៀតហូបបាយចៅបើគេដាក់ស្ករឲ្យនោះល្មមទៅហើយគេដាក់វិជែងនោះល្មមទៅហើយយើងមកធ្វើឲ្យខូចអាដែរហូបគេអស់អញ្ចឹងប៉ុណ្្នឹងសិនចុះបងប្អូនដូចជាវេឆ្ងាយហើយហើយណែខ្លាចបងប្អូនខ្លាចគាត់ធុញបាទអញ្ចឹងជម្រាបលាប៉ុណ្្នឹងចុះមានតែសេចក្តីនឹករលឹកទេតែប៉ុណ្្នឹងឯងអត់មានអីច្រើនទេហើយជូនពរបងប្អូនសម្លាងល្អសុភមង្គលរស់ស៊ីមានបានចេះស្រឡាញ់គ្នាចាស់ចាស់ឲ្យស្រឡាញ់ចាស់ចាស់ក្មេងក្មេងចេះស្រឡាញ់ក្មេងក្មេងទៅក៏មកដែរយើងលោកលន់ពេកបាទខ្ញុំនិយាយនេះមានចំណែននឹងចាស់ចាស់ទេបាទចាស់ចាស់មួយចំនួនទេមិនចំណែនទេគាត់ធ្វើអីបានធ្វើទៅអានឹងរឿងរបស់គាត់ប៉ុន្តែដាក់ចក្រានឲ្យប្រមាណនឹងឆ្នាំបាទកុំដាក់យើងដឹងថាយើងចាស់យើងកំភ្លើងយើងបាញ់មិនបានប្រមាណទេយ៉ាងខ្លាំងនឹងវាគាត់តែរៀលកាយមកប្រាវទេបាទវារៀលទេអានឹងវារៀលទេបាទជុំកាយវារៀលអញ្ចឹងទៅកំភ្លើងវាចាស់ណាបាទបើនិយាយប្រៀបធៀបកំភ្លើងកំភ្លើងវារៀលទេអាកាយវានឹងអាសោវានឹងវាចាស់ទៅវាផុយវារៀលម្ដងម្ដងទេគំវាមិនដូចអាកំភ្លើងថ្មីទេភ្លើងថ្មីបាញ់ខ្លាំងណាស់កាន់តែមានគុណភាពបាទតែបើកំភ្លើងចាស់បាញ់ហើយតោះតោះមានអាប្រដាប់ធុបកណ្ដុងទៀតណាបើកំភ្លើងធុបកណ្ដុងវាខ្លាចវាម៉ាស៊ីនវាកាន់ច្រើនទៅបែកបាញ់ខ្លាំងទៅវាកដៅវាខុសកណ្ដុងបាទចាស់ក៏ដូចគ្នាដែរដូចកំភ្លើងចាស់ចាស់ដូចកំភ្លើងចឹង